ยาย มาจ่ายหนี้ค่าเลข เอาสองเที่ยวเนาะ เออ เที่ยวแรกก็ 250 เนาะ เออ 250 เที่ยวสองอีกก็ 250 เออ รวมกันเบิ่งดู เอา 0 บวก 0 เป็น 0 5 บวก 5 เป็น 10 10 เด้อ 2 บวก 2 เป็น 4 4,100 พ่อใหญ่ ปาด เอาสองเที่ยหนึ่งแหม เอ้า เจ้าบวกถืกบ่เด้อนี่ อย่าสิมาเถียงข่อยนี่ 4,100 นี่ สองเที่ยวนั่น เจ้าอย่ามาเถียงข่อย ข่อยได้อันเกรด 4 นั่นทุกเทอมเลยพ่อใหญ่ นี่ล่ะข่อยนี่ล่ะเป็นหัวหน้าห้องวิชาคณิต ข่อยนี่สุดยอดแล้ว ถูกต้องนี่ 4,100 มาสู โอ้ย งั้นข่อยขอจ่ายสองเที่ยเลยซั่น เออ จ่ายสองเที่ยก็สองเที่ยตั๊ว เอาเขียนลงนี่ซื่อๆ กัน เขียนลงไป เขียนหยังล่ะ เจ้าสิจ่ายจักบาท 4 4 บาท เออ เอาให้เขียนลงใส นี่ เขียนลงนี่ ซื่อกันลงมานี่ บวกซื่อกันลงมานี่ล่ะ เออ โอ้ 4 4 บาท เขียนไว้มันสิลืม เออ สี่กับสี่ เออ นั่นล่ะ ก็สิได้ขึ้นมาพอ 4,100 เนาะ อันนี้ก็จ่ายอีกเที่ยที่สอง เขียนลงไป เขียนต่อกันไปนี่ ยังเท่าใดล่ะบาดนี้นี่ 100 นี่ นะ ยัง 100 เออ นี่ เขียนลงไปนี่ล่ะนี่ มันสิลืม เขียนลงไป 100 เออ เอาจ่ายอีก 100 อัน โอ้ 100 เนาะพ่อใหญ่ เออ เป็น 4,100 4,100 พอดี ซ้ำกันเลยพ่อใหญ่ เจ้าคือจังฉลาดคักแต่ว่า เออ นั่นล่ะ โอ้ เก่ง บ่ธรรมดาตั๊วพ่อใหญ่นี่ เนาะ ก็เก่งคือกันเนาะ เออ หายกันเด้อเฮาเด้อ เออ เดี๋ยวข่อยเขียนไว้แล้วเด้อ เจ้าจ่ายแล้ว 4,100